안녕하세요, 준박입니다. 오늘 보여드릴 제품은 알피쿨 K25L입니다. 보통 알피쿨의 모델명의 숫자는 적재할 수 있는 양의 리터입니다. 그래서 K25의 보관 용량은 25리터입니다. 알피쿨의 모델은 차량이나 가정에서 사용이 가능한 미니 냉장고입니다. 배송이 되면서 냉장고 내부에 있는 냉매가 한쪽으로 쏠릴 경우가 있어서 약 6시간에서 24시간 정도의 안정화 작업이 필요하다고 합니다. 안정화 방법은 전원을 끈 상태에서 냉장고를 평평한 곳에서 보관하면 냉매가 알맞게 배치된다고 합니다. 저는 약 12시간 정도의 안정화 작업을 진행했습니다. 외형도 깔끔한 편이며 크기는 보이시는 것과 동일합니다. 양손으로 옮길 수 있도록 손잡이는 이렇게 좌우측에 장착되어 있습니다. 다양한 차종에서 사용할 수 있도록 12V와 24V 차량에서 사용이 가능합니다. 전면 손잡이로 고정되며 냉장고의 문이 뒤로 넘어가지 않게 내부에 로프가 장착되어 있습니다. 내부에 박스 하나가 들어있는데요. 박스 안에 2개의 작동 케이블과 설명서가 들어있습니다. 하나는 AC 단자를 사용하는 가정용, 나머지 하나는 차량용 시거처 케이블입니다. 단자 모양은 똑같아서 같은 위치에 장착하시면 됩니다. 우측 상단에는 온도 디스플레이와 설정 버튼들이 위치해 있습니다. 전원을 켜면 현재 냉장고의 온도가 디스플레이에 표시됩니다. 내부에 LED도 장착되어 있어서 어두울 때도 냉장고를 사용할 수 있습니다. 디스플레이의 크기는 작지만 온도와 각종 설정 정보를 확인할 수 있습니다. 디스플레이 하단에는 설정을 변경할 수 있는 터치 버튼들도 함께 장착되어 있습니다. 터치는 비품과 함께 부드럽게 작동됩니다. 이중 냉각 모드로 전기를 사용할 수 있는 곳이나 차량의 배터리 상태에 따라 변경하며 사용할 수 있습니다. 차량의 배터리 보호를 위해 3단계 모드로 변경할 수 있습니다. 하단에는 배수구도 장착이 되어 있어서 성에나 얼음에서 녹은 물을 간편하게 빼낼 수도 있습니다. 빠르지는 않지만 USB 단자도 있어서 각종 전자기기를 충전할 수 있습니다. 내부는 이중으로 나눠져 있는데요. 큰 부분이 냉동, 작은 부분이 냉장실입니다. 각종 음료를 넣고 온도를 테스트해봤습니다. 영상 15도에서 영하의 온도까지 시간이 얼마나 걸리는지 함께 측정해봤습니다. 약 1시간 이내에 영하 20도에 도달하는 것으로 알고 있는데요. 2시간이 넘어도 디스플레이에 영하 16도로 나오고 있습니다. 제 생각에는 처음 부팅 후 옵션을 마구 변경해서 오류가 난 것 같습니다. 이럴 때는 시스템 초기화를 진행하시면 됩니다. 초기화 방법은 전원이 꺼진 상태에서 설정 버튼을 약 4초간 누르고 있습니다. 그러면 디스플레이에 2원이라고 출력되는데요. 이때 플러스와 마이너스 버튼을 동시에 4초간 누르고 있으면 비품과 함께 초기화가 완료됩니다. 초기화를 진행했더니 영하 20도로 정상으로 작동하기 시작합니다. 약 2~3시간 전에 넣어놓은 음료를 꺼내봤습니다. 손이 차가울 정도로 음료가 차갑고 외부 온도 차이로 습기가 생겼습니다. 데시벨 측정기로 측정해보니 약 45에서 50데시벨로 모터의 소음도 크지 않은 편입니다. 안녕하세요, 준박입니다. 사람의 목소리는 이 정도 데시벨이 나오고 있습니다. 이 제품의 장점은 전용 앱을 이용해 무선으로 설정을 변경하거나 실시간으로 확인이 가능합니다. 앱에서 스캔 버튼을 누른 후에 냉장고의 설정 버튼을 누르면 자동으로 연결됩니다. 그러면 휴대폰 앱을 통해 무선으로 냉장고의 모든 설정을 변경할 수 있습니다. 이렇게 직접 냉장고에 가지 않고 원거리에서 간편하게 사용할 수 있습니다. 설정으로 들어가면 언어를 한국어로도 변경할 수 있습니다. 냉장고의 온도뿐만 아니라 전원까지 켜거나 끌 수 있습니다. 당연한 얘기지만 내부에 넣어놓은 물이 시간이 지날수록 얼고 있습니다. 냉장실은 냉동실에 있는 냉기가 넘어가는 거라서 냉장실에 있는 물은 얼지 않습니다. 이렇게 각각 냉동과 냉장실에 있던 물은 차이가 있습니다. 어두울 때는 내부 LED로 냉장고 내부를 확인할 수 있습니다. 소형 SUV 차량 트렁크에 냉장고를 실어봤습니다. 한 가지 아쉬운 점은 차량 뒷자리에 시거잭 단자가 없어서 앞자리까지 케이블을 연결해봤는데요. 케이블이 조금 짧아서 이렇게 뒷자리로 옮길 수밖에 없었습니다. 현재 냉장고의 온도는 영상 4도로 꽝꽝 얼음물을 넣고 다녀봤습니다.
하루 종일 일을 보고 주차도 하고 다녔는데요. 이렇게 꽝꽝 언물은 녹지 않고 그대로 유지됐습니다. 차량에서는 더욱 편안하게 트렁크에 직접 가지 않고 휴대폰을 통해 설정을 변경할 수 있었습니다. 트렁크나 뒷좌석에 시거잭이 있으면 편안하게 트렁크에 싣고 다닐 수 있습니다. 처음 오류 때문에 측정이 잘못된 것 같아서 다시 초기화 후 온도 변화 시간을 테스트해봤습니다. 오류 없이 제대로 작동되니까 약 35분 만에 영상 20도에서 영하 20도까지 온도를 낮출 수 있었습니다. 오늘 영상은 여기까지입니다. 조금이라도 도움이 되셨으면 좋겠네요. 다음에 더욱 재미있는 제품으로 찾아뵙겠습니다. 시청해주셔서 감사합니다.